기관지에 좋다는 것은 다들 알고 계시죠? 무의 별명은 동삼인데요. 이는 겨울 산삼이라는 뜻입니다. 겨울 무는 특히 영양이 풍부해서 제대로만 먹으면 산삼보다 더 좋은 효능이 있어요. 무는 다양한 효능이 있는 대표적인 채소입니다. 오늘은 무의 효능, 그리고 무를 더 효과적으로 섭취하는 방법과 섭취 시의 주의사항에 대해 이야기해볼게요. 첫째로 무의 효능에 대해 말씀드릴게요. 무에는 소화 관련 효소들이 풍부하게 포함되어 있습니다. 구체적으로 전분 분해 효소 디아스타제, 단백질 분해 효소 프로테아제, 지방 분해 효소 리파아제 등이 들어있어 소화 기능을 개선하고 위 점막을 보호하여 위궤양 예방에 도움을 줍니다. 하지만 이러한 효소들은 열에 약해 무말랭이나 묵국 등 가열조리 음식에서는 파괴되기 때문에 무를 생으로 섭취하는 것이 가장 효과적입니다. 또한 무에는 만성염증을 낮추는 효과가 있는데 이는 풍부한 섬유질, 비타민C와 K, 칼륨 성분 때문입니다. 특히 이소티오시아네이트 성분이 암을 유발하는 물질을 제거하고 종양 발생을 예방하는 데 효과적입니다. 무의 다른 장점으로는 혈압을 조절하고 혈당 관리에 도움이 된다는 점입니다. 무에 있는 풍부한 칼륨이 혈압을 낮추고 섬유질은 당분 흡수를 지연시켜 혈당 조절에 기여합니다. 또한 무의 매운맛 성분 시니그린은 가래 제거와 기관지 보호에 탁월한 효과가 있습니다. 혹시 아직 구독하지 않은 분들 계신가요? 지금 바로 구독과 좋아요로 건강해지세요. 구독하면 건강해지는 정보를 많이 공유드리겠습니다. 혼자보다는 가족, 지인 등 소중한 사람들과 함께 봐주세요. 이어서 말씀드려볼게요. 무를 건강하게 섭취하기 위한 방법으로는 생으로 먹거나 꿀, 생강과 함께 섭취하는 것이 좋습니다. 많이들 드시는 무말랭이는 칼슘이 많이 함유되어 있는 것처럼 보이지만 실제로는 말리는 과정에서 수분만 제거된 것이기 때문에 칼슘 함량이 크게 증가하지 않습니다. 오히려 끓이면 무의 소화 효소들이 파괴되어 기대만큼의 효과를 얻기는 어렵습니다. 따라서 무를 피클로 만들거나 무, 생강, 꿀절임을 만들어서 섭취하는 것이 좋습니다. 무절임은 따뜻한 물이나 냉수에 희석해 마실 수 있으며 갈아서 섭취하면 더욱 편리합니다. 또한 무 껍질에도 영양이 풍부하므로 깨끗하게 씻어 섭취하는 것이 좋아요. 한편 무에는 비타민 K가 많이 함유되어 있어서 혈액 응고를 촉진할 수도 있습니다. 때문에 혈액 희석제를 복용 중인 사람은 주의해야 합니다. 이처럼 무는 다양한 건강 효능이 있지만 개인의 건강 상태에 따라 섭취에 주의해야 합니다. 이 부분은 뒤에서 추가적으로 설명드리도록 할게요. 그 다음으로는 무를 활용한 다양한 조리법도 소개해드리겠습니다. 아까 말씀드린 무 피클이 소화 기능에 매우 좋습니다. 조리법은 매우 간단한데요. 무를 먹기 좋은 크기로 자르고 유리병에 담아주세요. 식초, 설탕, 물을 1:1:1 비율로 넣고 소금을 약간 넣어서 끓여주세요. 그리고 끓인 식초물을 유리병에 부어주시면 끝입니다. 하루만 실온에 두고 바로 냉장실에 보관하시면 됩니다. 여기에 포함된 젖상균이 장내 미생물 균형을 개선하고 섬유질이 변비 예방에 매우 효과적입니다. 또한 무 피클을 만들 때 사용한 소스를 활용해 샐러드 드레싱을 만들어서 섭취하시면 더욱 좋습니다. 이 소스에는 무의 영양 성분이 고스란히 담겨있기 때문에 채소와 함께 섭취하면 시너지를 발휘할 수 있습니다. 그 밖에도 무꿀절임을 추천드릴게요. 이것도 만드는 법은 매우 간단합니다. 먼저 무를 얇게 채 썰어서 유리병에 담아주세요. 준비해둔 꿀을 유리병에 넣어주세요. 이때 비율은 1:1입니다. 하루만 지나도 무에서 수분이 많이 나오기 때문에 한 번씩 숟가락으로 저어주세요. 그리고 일주일이 지나면 한 숟가락씩 국물을 먹어도 되고 물에 타서 무차로 먹으면 좋습니다. 호흡기 건강을 개선할 수 있거든요. 물론 섭취 시에 주의사항도 필요합니다. 첫째, 혈액 희석제를 복용 중인 사람들은 주의해야 합니다. 앞서 말씀드린 대로 무에는 비타민 K가 풍부하게 함유되어 있어서 혈액 응고를 촉진할 수도 있습니다. 두 번째는 갑상선 기능 저하증에 부정적인 영향을 줄 수도 있습니다. 무에 포함된 고이트로겐 성분 때문인데요. 무뿐만이 아니라 브로콜리, 케일, 이와 같은 다른 십자화과 채소들에도 이 성분이 들어있습니다. 때문에 갑상선 기능 저하증 환자의 경우에는 무를 피하는 것이 좋아요. 무는 대부분의 사람들에게 건강에 이롭게 작용을 하지만 개인의 건강 상태에 따라 주의가 필요할 수도 있습니다. 그 외에도 무를 과도하게 섭취하면 소화기의 증상이나 위장 불편함이 생길 수도 있으므로 적절한 양을 섭취하는 것이 중요합니다. 무의 다양한 건강 효과를 누리기 위해서는 개인의 건강 상태를 꼭 고려해주세요.
지금까지 무의 효능과 레시피, 건강한 섭취법에 대해 알아보았습니다. 무는 소화염증, 암, 심장, 호흡기 건강 등 다양한 측면에서 좋은 효과를 발휘하는 우수한 식재료입니다. 오늘 아시게 된 내용을 바탕으로 더욱더 건강하게 무를 즐겨보세요. 매우 흔한 식품이지만 제대로 알고 먹으면 보약이 된답니다. 다음 시간에는 깻잎에 대해서 이야기해볼게요. 오늘 정보가 유익하셨다면 좋아요와 구독을 눌러주시고 다음 이야기를 기대해주세요. 그럼 오늘 하루도 건강하게 보내세요.